শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্ত মানাই আমার ভুবনেশ্বর সাধু ঠাকুর আজি পালইয়া বহেছে। ধর্মনগরর মহান পণ্ডিত ভক্ত মানাই ধীরু সিংহ গিরকর ঘরে আমি বহেছি। সাধু বাবারে মুঙানাত দিয়া, সাধু বাবারে ভক্তি কাত করিয়া, অনাদির আদি গোবিন্দর বাল্যরূপ এহানরে ভক্তি কাত করিয়া, ভারত বাংলার পৃথিবী জুড়িয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্ত মানাই হাবিরাং হবা পৌয়াহান ফৌকরানি নিঙে আমি লাইভ এহান করলাং। ধর্মনগর শহরগত পালইয়া আছি। আমার বেইবুনি এতারে দেহিয়া নিয়ামপারা হারৌ অইলু। শহরগর বুকগত ঘর করিয়া, শহরগর বুকগত দোকান ভাড়া দিয়া, শহরে ঘরে যে পাল করিয়া থদেছি, বিশেষ করে অনিতাদির ঘরগ দেখলুগা। শহরগর বুকগত ধীরুদা আমার চৈতন্য ভাগবত সংঘর ভক্তগ, দাদা খানি ভক্তি আহান কর, হাত দিয়ে তোলেছি এটা। আমার মধুমঙ্গল চৈতন্য ভাগবত সংঘর ভক্ত। এতা হাব্বি টাউনে ঘরে যে জমিয়া কিয়ান হংকরিয়া, ঘরদুয়ার হংকরিয়া, টাউনগর বুকগত ঘর করিয়া আছি হান আমার কা বুলিয়া নিয়ামপারা সৌভাগ্যহান বুলিয়া নিংকরিয়ার। কারণ পাথারকান্দি শহরগর মানু তাও প্রায় হাব্বি গাঙেদে হমাসিগাগ, শহরগ হাব্বি মারোয়ারিরাং, বগলকিরাং দিয়া দিয়া। এবং দুর্লভছড়ার মেইন টাউনগর জমিতাও হাব্বি এরা দিয়া বাঙালিরাং অন্যতারাং দিয়া দিয়া গাঙেদে হমাসিগা। এহানর মাঝে একমাত্র আমি ব্যতিক্রম আহান দেহিয়ার হান ত্রিপুরা এবং বাংলাদেশর আমার ভক্ত মানাই যেতা আছি এবং এহান একমাত্র ব্যতিক্রম হান ত্রিপুরা এবং বাংলাদেশ এহান আমি দেহিয়ার। শহরগর বুকগত ব্যবসা বাণিজ্য করিয়া ঘরদুয়ার দিয়া থা পারানি বুলিলে হান। আজি সিলটে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর গাঙ আহান আছে গিরিগিথানি। অনিল রাজকুমার, যেগো আমার নবনির্বাচিত ভাইস প্রেসিডেন্ট, বাংলাদেশ চ্যাপ্টারর ভাইস প্রেসিডেন্ট, নিহারিকা সিংহ, বাংলাদেশ চ্যাপ্টারর আমার মহিলা সাধারণ সম্পাদিকা, আমার কেন্দ্রীয় কমিটির সাধারণ সম্পাদক পরিমল সিংহ দাদা গিরক গাছি, আবার সুরেশ বাবু প্রচার সম্পাদক গাছি। সিলট শহরগর ভিতরে সাধু বাবার নাঙে গাঙ আহান হংকরে পারানি বুলিলে চৈতন্য ভাগবত সংঘই সমাজরে আর কিতা দিত? এহান সমস্ত বিশ্বর বুকে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর 35গো মানুয়ে টাউনগত দখল করিয়া, মন্দির হংকরিয়া, ও মানু তার ভিতরে নামানুকরণ করে হিতা শ্রীল ভুবনেশ্বর সাধু ঠাকুরের ভুবনেশ্বর নগর। আজি আমি ভারতর মাটিত থাইয়া বাংলাদেশর ও আমার চৈতন্য ভাগবত সংঘর ভক্ত মানাই তারে আমি কোটি কোটি ভক্তি কাত করিয়ার। আহালা বাংলাদেশের মানু বাসেদু বুলি যেভাবে প্রতিষ্ঠা লাভ করেছি, নিজর সংস্কৃতি ধরিয়া থদেছি, ইমাঠারল নিঙলপিয়ে জয়দেব দিতারা, ইশালপার এলা দিতারা, সংস্কৃতি ধরিয়া থদেছি, শহরগ এরা দিয়া গাঙেদে না হমাসিগা। ঔসাদে ব্যতিক্রম আহান দেহিয়ার হান ধর্মনগর শহর এগো। মি ধর্মনগর শহরে অনেকবার আহেছু এবং এবাকাতে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ এগো ধর্মনগরে বিরাটভাবে আমারতা প্রতিষ্ঠাহান অনার কারণে এবাকা চৈতন্য ভাগবত সংঘর লগে ধর্মনগরবাসী, ত্রিপুরাবাসীর, আগরতলাবাসীর যে মহামিলন আহান আছে, এহানরে কেন্দ্র করিয়া আমি আকতাকে আকতাকে সময়ে সময়ে ধর্মনগরে আয়ার। আমার এরে দাদা গিরক এগো ধীরুবাবু সিংহ, তারে আমি ধর্মনগরর যেহান আঞ্চলিক কমিটিহান যেহান হংকরেছিলাং ঔহানর শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সভাপতিগো করেছিলাং এবং আমার কেন্দ্রীয় কমিটির সদস্য আগো আমার মধুমঙ্গল সিংহ। আমি বিয়ানে 7টাত্ত আইয়া এপেই হাবির লগে তিলইয়া সাংগঠনিক আলাপ আলোচনা করিয়া কাকেই পত্রিকার অফিসে গিয়া আমার লেরিকহানর আর্টিকেল উতা হাবি চেক করলাঙ্গা এবং লেরিকহান নিকালানির ফাইনাল স্টেজগত আমি গেলাঙ্গা। বাংলাদেশেত্ত যেতা আর্টিকেল আহেছে বিভিন্ন চাহিদালো, প্রায় হাব্বি আর্টিকেল আমি ফাইনাল ছাপার কা বুলিয়া প্রস্তুতির কা দিলাং। আগরতলাত্ত যেতা আহেছে, আসামেত্ত যেতা আহেছে, হাব্বি ফাইনাল স্টেজগত থদিলাক। নিকুঞ্জ সেবা বইহান আমারতা মাহান দিমা 1.5 মাসর ভিতরে নুকুলতই, ফাইনাল স্টেজে আকেয়া ফৌকরলাঙ্গা। এবং নিকুঞ্জ সেবা বই এহান, এহানাত আমি নরোত্তম ঠাকুর, গম্ভীরা লীলা, সাধু বাবার পরম্পরা, সাধু বাবার বংশর ইতিহাস, রাসলীলা, এতা বিভিন্ন আইটেম আমি বিভিন্ন লেখকর মাধ্যমে শুদ্ধ বানান পদ্ধতিলো, শুদ্ধ রীতিলো, নীতিলো, ভারত বাংলায় মিলিয়া আমি ফাইনাল স্টেজগত লেরিক এহান হৌকরে দেনার কা বুলিয়া মি বিয়ানে আইয়া এতা হাব্বি কাম লমকরলু। এবাকা মি প্রতাপগড় মাটিত মি যিতৌগা, কালি একাদশী, যেহেতু একাদশীর ব্যস্ততার মাঝে আমি থাইতাঙাইহান থকইয়া বৈষ্ণব গিরিগিথানি হাব্বি যেতা নিকুঞ্জ সেবাহান পানার কা খৌরাঙে আসি, যেতা যেতাই চৈতন্য ভাগবত সংঘর ফিস দেসি, যেতা যেতাই নিকুঞ্জ সেবাহানাত হমাক বুলিয়া রূপা দেসি, প্রত্যেকগর রূপার সঠিকভাবে ব্যবহার, যথাসময়ে নিকুঞ্জ সেবাহান আমি আতে আতে ফৌকরে দিতাঙাই। তো আজি আমি হাবিতা লমকরিয়া হদিয়া লাইভ আহানর মাধ্যমে বৈষ্ণব গিরিগিথানিরাং এহান স্টার্ট করলাংহান। মোর লগে বসে ধীরুদা গিরকে গইলতাই কৈরেংখুলাকপা বংশ, ব্যাঘ্র গোত্রীয়। বৈষ্ণব গিরিগিথানি, কৈরেংখুলাকপা নন্দকিশোর শিলচরের আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজের আসামর পয়লাকার বিধায়কগ যেগর নাং নন্দকিশোর সিংহ বুলতারা, যেগই নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভাহান পঞ্চবিষ্ণুপ্রিয়াহান শেষা দিয়া, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা বুলিয়া হংকরে দিয়া রেজিস্ট্রেশন করে দেছিল, ও নন্দকিশোরর বংশর মানু ও হমান দে। এগো ইলতাই কৈরেংখুলাকপা ব্যাঘ্র গোত্রীয় মানু। এবং এ গিরকেগো শনিছড়ার মাঝে গর করিয়া, এরে ধর্মনগর শহরগর একদম, শহরগর বুকত পালইয়া, কৃষ্ণ ভক্ত ইয়া, কৃষ্ণ সেবা করিয়া, সাধু বাবার পথে রাখাল দেববর্মারাং দীক্ষা লইয়া, সমস্ত অঞ্চলেগো লেরিক দেরগো এবং প্রবচকগো তার বংশতা থাইলা তাই বারোমুনিত নন্দকিশোর সিংহ গিরক গাছি। চেংকুরিত আসি তোমার কৈরেংখুলাকপা। বাগরাঙ্গন আসি। এগো আমার কৈরেংখুলাকপা ব্যাঘ্র গোত্রীয় যেতা মণিপুর রাজ্যে গিয়া আমার রাজারগাং বাসাহান, রাজারগাং বাসাহানর আইলাং, খেইলাং, বইলাং, উঠলাং, করিয়ার, মাতিয়ার, খেয়ার, হুনলাং, দেখলাং, এতা কিন্তু কৈরেংখুলাকপাই মণিপুরে পূর্ব বাংলার এ শব্দতা মণিপুর ভাষাহানাত, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান হঙইতে আমার পূর্ব বাংলার কৈরেংখুলাকপা ব্যাঘ্র গোত্রীয়র অবদান এহান ভাষাহানে প্রমাণ দের। তো আজি আমার সমগ্র মণিপুরী সমাজে সেন্সাসর য়ারিল গাঙে গাঙে আমি বিষ্ণুপ্রিয়া মণিপুরী নাগই, আমি বিষ্ণুপ্রিয়া বুলিক বুলিয়া যে দালাল আকতা নুকুলেছি, এতার প্রতিবাদ করানির কারণে আজিকার ধর্মপ্রচার এহানর মাধ্যমে, নিকুঞ্জ সেবার মাধ্যমে সেন্সাসর যেহান চলেছে হানাত গিরিগিথানি, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর স্পষ্ট বক্তব্যহান চৈতন্য ভাগবত সংঘর ভক্তমানায়ে হুনানি থক, সমাজে হুনানি থক। আমার স্পষ্ট বক্তব্যহান ইলতাই আমার বিষ্ণুপ্রিয়া মণিপুরী এহান আমার সঠিক নাংহান। বিষ্ণুপ্রিয়ার লগে মণিপুরী শব্দ এগো না লাগিলে আমার বিষ্ণুপ্রিয়া মণিপুরীর সঠিক পরিচয়হান না নুকুলের। ওয়াল্লো আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই ইতিহাস, ভাষার ইতিহাস হাব্বি সাক্ষী থইয়া হাব্বিরে মাতরাংতা যে আমার পরিচয়হান দিতে যাহাতে আমি বিষ্ণুপ্রিয়া মণিপুরী বুলানি। বিষ্ণুপ্রিয়া মণিপুরী এগো যদি বিষ্ণুপুরিয়া বুলিয়ার, বিষ্ণুপ্রিয়া বুলিয়ার, উতাইলে এ ভাষাহান রাজারগাঙি ভাষাহান অইতই। আর বিষ্ণুপ্রিয়া মণিপুরী বুললে রাজারগাং মাদইগাং দোতা তিলইয়া বিষ্ণুপ্রিয়া মণিপুরী। যেসাদে রাধা নাইলে কৃষ্ণ পরিপূর্ণ নার, কৃষ্ণ নাইলে রাধা পরিপূর্ণ নার, উসাদে বিষ্ণুপ্রিয়ার লগে মণিপুরীগো না থাইলে পরিপূর্ণ নার, এবং বিষ্ণুপ্রিয়ার লগে মণিপুরীগো না থাইলে রাধাবিহীন কৃষ্ণগো কোনো কামে না লাগের উসাদে অর। কারণ বিষ্ণুপ্রিয়া নাঙ এহানতে মূলে ধনপতি রাজকুমাররে শান্তদাস গোস্বামীয়ে দেসেহান। ধনপতি রাজকুমারগো ব্যাঘ্র গোত্রীয় রাজাগো এবং মণিপুরী নাঙ এহান আমার মণিপুরে রাজারগাং, মাদইগাং, নিংথৌজা যেতারে মাতিয়ার, নিংথৌজা উতা অইলাতাই সান্ডিল গোত্রীয় আঠুরিগো লোকেই, সলমগো লোকেই উতা নিংথৌজা। উতাও আমার সমাজে আসি, কারণ আমার সাহিত্য সভার সভাপতি ডক্টর স্মৃতিকুমারগো আঠুরিগো লোকেইগো, বারো মহাসভার আসাম স্টেট কমিটির সভাপতি তরুণ সিংহ মোর দাদাউগো আঠুরিগো লোকেইগো। আমি ওয়ালো পঞ্চবিষ্ণুপ্রিয়াগো আমি না করিয়ার, পঞ্চবিষ্ণুপ্রিয়া নাঙ এহানর কারণে আজি পুরিয়া তাই, বিষ্ণুপ্রিয়া তাই, মণিপুরীগো না লাগানিকা মাত্তারাহান, কারণ পঞ্চবিষ্ণুপ্রিয়া উতাত রাজারগাং হুদ্দা আসিতা এবং পঞ্চবিষ্ণুপ্রিয়া এহানর ভিতরে মাদইগাং এহান নেই, বারো কৈরেং খুলাকপাতা নেই, বারো নিংথৌজাতা নেই। কিন্তু বিষ্ণুপ্রিয়া মণিপুরী বুললে তি কৈরেং খুলাকপাগরেও মাতানি লাগতই, মাদইগাঙগরেও মাতানি লাগতই, নিংথৌজাগরেও মাতানি লাগতই। কারণ নিংথৌজাগো ব্যাঘ্র গোত্রীয়, সান্ডিল গোত্রীয়গো। বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান হুদ্দা পঞ্চবিষ্ণুপ্রিয়ায় অতারাসিহান নাগই। বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান মাদইগাঙর মানুয়ে, রাজারগাঙর মানুয়ে, নিংথৌজার মানুয়ে হাব্বে মিলিয়া অতারিয়া যে ভাষাহান মণিপুরে সৃষ্টি অসে, ঔ ভাষা ঔহানর নাঙ বিষ্ণুপ্রিয়া মণিপুরী। অতএব আজি আসামদে, ত্রিপুরাদে যেতা যেতা বিষ্ণুপুরিয়া বুলি আটতারা উতা, এতা ব্যাঘ্র গোত্রীয় ইতিহাস উহানরে মুঙহানাত থইয়া, আমার যত মাদইগাঙি এতারে গালেইতারা, আমার বাকি পঞ্চবিষ্ণুপ্রিয়া এতারে গালেইতারা। অতএব এতা ব্যাঘ্র গোত্রীয় জাত উহানরে, বংশ উতারে বদনাম করানিকা বুলিয়া ব্যাঘ্র গোত্রীয় নাঙ এহানলো, পরিচয় এহানলো, সমাজরে ব্যাঘ্র গোত্রীয়রে অপমান করানিকা নুকুলেসিতা। ব্যাঘ্র গোত্রীয় নন্দকিশোরে বিষ্ণুপ্রিয়া মণিপুরীহান স্বীকার করেসে। ব্যাঘ্র গোত্রীয় যত মানু এতা, গোপেন্দ্র কুমার সিংহ বুলিক, আমার বাংলাদেশর চিফ জাস্টিস সুরেন্দ্র সিংহ বুলিক, আমার আগরতলার ব্যাঘ্র গোত্রীয় আমার ডক্টর সুশীল সিংহ বুলিক, সুরেন্দ্র সিংহগ আসি, সুশীল সিংহগ আসি, যদিও মাদারগাঙি অতরতারা, তথাপিও তানু ব্যাঘ্র গোত্রীয়, মাদইগাঙও আসি, রাজারগাঙও আসি। অতএব আমি হাব্বে মিলিয়া বিষ্ণুপ্রিয়া মণিপুরী। গতিকে বিষ্ণুপ্রিয়া উহান আমার পূর্ণ নাঙহান নাগই। বিষ্ণুপ্রিয়া নাঙ উহান বিশেষ গোষ্ঠী আহানরে শান্তদাস গোস্বামী মাতেসিলহান। কিন্তু বিষ্ণুপ্রিয়া মণিপুরী এহান বুলিলে রাজারগাঙও বুলের, মাদইগাঙও বুলতারা, নিংথৌজাও বুলতারা, হাব্বেও বুলতারা। অতএব আমি যদিও ধর্ম প্রচার করিয়ার, তথাপিও জাতহানর প্রচার করানি, জাতহানরে প্রতিষ্ঠা করানি উহান আমার কামহান। জাতহান প্রতিষ্ঠা করানিকা বুলিয়া ধর্মর পথ অবলম্বন করিয়া ভুবনেশ্বর সাধু ঠাকুরে গোবিন্দ বারিগ বিষ্ণুপ্রিয়া মণিপুরীরাং দেছিল। ধর্মর পথ লইয়া সমাজরে প্রতিষ্ঠা করানিকা বুলিয়া মাদইগাঙে উদ্দেশ্যে গোকুলানন্দ গীতিস্বামী রাজারগাঙর ঘরে ঘরে গিয়া হাবিরে মাতেসিলগাতা, রাজারগাং মাদইগাং বেলেই হাবি বিষ্ণুপ্রিয়া বুলেই। এরে আদর্শ এহানলো চৈতন্য ভাগবত সংঘ এবাকা বাংলাদেশের কমিটি আহান হঙইল, বাংলাদেশের কমিটি এহানাত আমার উপযুক্ত ধনকৃষ্ণ অধিকারী গিরকরে সভাপতিগ করিয়া, অজা চন্দ্রকুমার সিংহ গিরকরে সম্পাদকগ করিয়া, আন্তর্জাতিক ধর্ম সম্মেলনর সভাপতি রথীন্দ্র বানার্জি এবং আন্তর্জাতিক ধর্ম সম্মেলনর সাধারণ সম্পাদক পরিমল সিংহ এবং বীরাঙ্গনা নারী আমার নিহারিকা সিংহ, অনিল রাজকুমার গাছির নেতৃত্বে যে কমিটি আহান গঠন অইল, উসাদে শক্তিশালী কমিটি আহান আমি ত্রিপুরা রাজ্যে গঠন করা জিয়ারগা। আমার আদর্শহান অইলতাই আমি গৌড়ীয় বৈষ্ণব, আমার নাঙহান অইলতাই, ধর্মীয় নাঙহান অইলতাই গৌড়ীয় বিষ্ণুপ্রিয়া মণিপুরী গৌড়ীয় বৈষ্ণব সম্প্রদায়। আমার কুলগুরুগ অইলতাই ভুবনেশ্বর সাধু ঠাকুর, আমার পরিবারহান অইলতাই নরোত্তম পরিবার, এহান আমার পরিচয়হান। কারণ গৌড়ীয় বৈষ্ণব না করলে ভাগ্যচন্দ্র মহারাজারে না করলেহান, ভাগ্যচন্দ্র মহারাজারে না করলে তি মণিপুরীগ অনা অনারর। যেগই গৌড়ীয় বৈষ্ণব ধর্ম না করিয়া সমাজে সংগঠন করতারা, মহাপ্রভুরে না করতারা, উতা বিষ্ণুপ্রিয়া মণিপুরী না করতারাহান। কারণ ভাগ্যচন্দ্র মহারাজার নাঙহান ভাগ্যচন্দ্র সেটা কিয়া, গৌরচন্দ্ররে প্রতিষ্ঠিত করেছিল বুলিয়া রাজর্ষি ভাগ্যচন্দ্র নাঙ এহান নবদ্বীপে দেছিহান। গৌরাঙ্গ মহাপ্রভুরে ভাগ্যচন্দ্রই নবদ্বীপে প্রতিষ্ঠার আন্দোলন করেছিল বুলিয়া ভাগ্যচন্দ্ররে নবদ্বীপবাসীয়ে দেসি নাঙহান, গৌরাঙ্গ মহাপ্রভু গৌরচন্দ্ররে মণিপুরীর ভাগ্যে উদয় করেসে বুলিয়া তার নাঙ ভাগ্যচন্দ্র। অতএব আমি জাগায় জাগায় গৌরাঙ্গ মহাপ্রভুর প্রচার করিয়ার, ভুবনেশ্বর সাধু ঠাকুরর প্রচার করিয়ার, বিষ্ণুপ্রিয়া মণিপুরীরে জাগরণ করিয়ার, এহানা নিয়ামপারা হারৌপার পৌ আহান গিরিগিথানি, আমার ধীরু সিংহ গিরকর নেতৃত্বে শনিছড়ার গাঙুয়ানার এবং বিভিন্ন জাগাত্ত একাদশীর দল আহান নিকালাসি এবং একাদশী দল উহান আমার সমাজে নাচে ঘটনাহান মি আয়া হুনরিগা কুংহান। প্রত্যেক একাদশীতে তানু জাগরণ করে একাদশী করতারা। এহান সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজে যেপেইত আমি বেলাহান একাদশী করো বুলতে নোয়ারতারা উপে রাতিহান প্রত্যেক একাদশীতে জাগরণ করতারা, যেহানর নেতৃত্বে আহেতা আমার ধীরু সিংহ গিরক, বারো মর জাঙাকো নাঙ কি নাঙ? চন্দন সিংহ গিরক, লক্ষ্মীনারায়ণ, আমার কেন্দ্রীয় কমিটির সদস্য মধুমঙ্গল সিংহ বারো মি নিজে কালি একাদশীহান হঠাৎ অইলান্তে আমি আহেন আরিয়ার ভবিষ্যতে দিন আহান লেপ করিয়া আমি শনিছড়ার মালঠেপগত যেতা যেতা একাদশীর মাহাত্ম্য এহান কিহান, একাদশী এহানে সমাজহানরে কিহান লাভ দিতই, একাদশী করলে গারিগত কিহান কিহান লাভ অর, এবং ভজনর পথেগত একাদশীর মাহাত্ম্যর গজে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আসাম স্টেট কমিটি এবং কেন্দ্রীয় কমিটির মানু আইয়া জাগরণর উৎসব আহান করতাঙাই শনিছড়ার মালঠেপে এবং উহা লাইভ ভিডিও দিয়া আমি সমগ্র বিশ্বর মানুরে ধর্ম বিপ্লবহান যেহান আমি আরম্ভ করেসি হান হাবিরাং ফৌ করে দিতাঙাই। রাধে রাধে। আজি আমার পত্রিকাহান নুকুলানির খেলতাম এহানাত ত্রিপুরা রাজ্য কমিটি এহান আমি নিয়ামপারা হবা করে হংকরানি মনিয়ার আমার প্রহ্লাদ সিংহ গিরক ভক্ত মানাই ভক্ত শিরোমণি প্রহ্লাদ, প্রহ্লাদ যেগর নেতৃত্বে আমার অধিবেশন অইলে 108হান গীতালো ভোরগা। গীতা মহাযজ্ঞে ত্রিপুরা রাজ্যত্ত 10,000 রূপা দিয়া আমারে পাংলাক করেসিলগা। আজিকার দিনে ত্রিপুরা রাজ্য কমিটিহান যেহান হঙইতই, এহানাত আমার ধীরুদা আসে, আমার ভক্ত মানাই মধুমঙ্গল আসে, প্রহ্লাদ গিরক, ডক্টর সুশীল সিংহ গিরকরে কেন্দ্রীয় কমিটিত্ত আমার ত্রিপুরা রাজ্যর in charge secretary আগো দেনাকা প্রস্তাব নেসিগা এবং ব্রজগোপাল সিংহ, working president central committee, এতা হাব্বিয়ানে উপদেষ্টা বিজয়লক্ষ্মী সিংহ, আমার জয়লক্ষ্মী সিংহ, শিলা সিংহ, বীণা সিংহ সূত্রধারী, এসাদে চৈতন্য ভাগবত সংঘর যেতা যেতা ভক্ত মানাই আজি লাইভ ভিডিওর মাধ্যমে জানিয়ার যে শনিছড়া মালঠেপগত একাদশীর ধর্ম সম্মেলন আহান অইতই, রাতিহান জাগরণ অইতই, উহানাত আসাম ত্রিপুরার লেরিকুলা মাহি পুলইতাঙাই। পুলইয়া ওদিন উহান সিদ্ধান্ত আহান লইয়া আমি আসাম রাজ্য কমিটি ঘোষণা করতাঙাই, ত্রিপুরা রাজ্য কমিটি এহান ঘোষণা করতাঙাই। যেহেতু ত্রিপুরা রাজ্য কমিটি গঠন করানি, শক্তিশালী গঠন করানি এবং আসাম রাজ্য কমিটি গঠন করিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানরে সাধু বাবা মুখী করিয়া তুলানি, জাতর আইডেন্টিটিহান প্রত্যেকই হারপা পারানি, যে আমি যদিও মহাসভা, সাহিত্য সভা আদি সংগঠন আমি করিয়ার, কিন্তু সমাজর ইতিহাস আমি প্রচার না করিয়ার। আমি চৈতন্য ভাগবত সংঘই মাতিয়ার হান, সমাজর কাম করানিহান অইলে সমাজর ধর্মহান হারপানি লাগের, সমাজর ইতিহাস হারপানি লাগের, এবং সমাজর ধর্ম এবং ইতিহাস হারপেয়া সমাজহান জাগরণ করলে ও সমাজ উহান শক্তিশালী সমাজহান অইতারাগো। ওয়ালো আমি পঞ্চবিষ্ণুপ্রিয়া, কৈরেং খুলাকপা, মাদইগাং, নিংথৌজা, এ তিনহান যেহান, পঞ্চবিষ্ণুপ্রিয়া এহানাত্ত যে খেরিয়া আসি মাদইগাং, কৈরেং খুলাকপা, নিংথৌজা তা হাব্বিরে পুল করিয়া বৃহত্তর বিষ্ণুপ্রিয়া মণিপুরী সমাজহান ইতিহাসর ভিত্তিল যুক্তিল আমি তুলে দেনার লালফাম এহান আমি চালাসি। তো পত্রিকাহান আমি নিকালানির এ খেলতাম, শুভ খেলতাম এহানাত আইয়া আজি লাইভ ভিডিওর মাধ্যমে এহান মি করে দিয়া যাউরিগা, ভারত বাংলার হাব্বি মানে হুনানিকা বুলি এহান মাতুরিহান। আজিকার আমার যাত্রাহানাত ধর্মনগরর যেহান আমার স্টেট, আমার কমিটিহান যেহান হংকরেসি উহানর সভাপতি কৈরেং খুলাকপা ব্যাঘ্র গোত্রীয় আমার ধীরু সিংহ গিরকে কথাহান দুহান অতারতই। ভক্ত মানাই লেরিকুলাগ বৈষ্ণব গিরিগিথানি। রাধে রাধে। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে শ্রী চৈতন্য ভাগবত সংঘ যেভাবে কাম আগুইয়া যারগা, আমি অতদিন এহান ফেসবুকর মাঝে দেখিয়া আইলুমি। কিন্তু বর্তমানে যে আমার ত্রিপুরা রাজ্যে যে আইয়া দিয়া আমার মানসবাবুয়ে যেভাবে কাম আগুয়াইল বা আমার যেভাবে আজ্ঞা দিল, এতে আমি জবর খুশি হইলাম এবং এতে মি সবসময় ভগবানর কামনা করুরি যাতে আমার শ্রী চৈতন্য ভাগবত সংঘ যাতে আস্তা ত্রিপুরা রাজ্যে যাতে আমি ব্যবহার যত আগুয়াছি, এহানাত্ত দিন আর ভবিষ্যৎভাবে যাতে আমি শক্তিশালী হই, এহানর গাবো প্রভুরাং রাধারানী আমি বর মাগো। রাধে রাধে। আমার কেন্দ্রীয় কমিটির আমার সদস্য এবং নিকুঞ্জ সেবা লেরিক এহান, যেগর প্রাণপুরুষগ, যেগরে আমি সম্পাদকগ বুলেছি, যেগর নেতৃত্বে ত্রিপুরা রাজ্যে চৈতন্য ভাগবত সংঘ যে যে গিরিগিথানি আগবাড়িয়া নিতারাগা তার কেন্দ্রবিন্দু আগ মধুমঙ্গল সিংহ গিরকে পেপারহান এবং আমার সংগঠনর সম্বন্ধে খানি অতারানিকা হিসা করুন। রাধে রাধে, ভক্তমানাই গিরিগিথানি, হাবিরে হমা কাতকরুরি। আসলে পয়লা যেহান মি মাতানি মনাউরি, যদি আমার গারিগত, সমাজহানাত, রাজ্যহানাত, দেশহানাত যদি ধর্মহান না থার, ধর্মহান না থাইলে তে আমি প্রাণবিহীন মানু আগ সমাজ আহান বা দেশ আহান অইতই। ও প্রাণহান স্থাপন করানির কা আমার আহ্বায়ক সম্মানিত ডক্টর মানস সিংহ গিরকে যে প্রচেষ্টাহান চালাছে, মি ব্যক্তিগতভাবে অনেক দিন ধরিয়াই জড়িত, সরাসরি নাইলেও মি এ ধর্ম, সঠিক ধর্মহানরে যাতে আমার সমাজে স্থাপন করে পারানি, করানির পক্ষে যে যে পদক্ষেপ নেনা দরকার, ঔতার ক্ষেত্রে মিতে এমনে কিত্তাও হার না পারিও, অতি সাধারণ জ্ঞান, তারপরেও যতটুকু মি পারুরি অতটুকু সমাজহানরে ধর্ম সম্পর্কে সচেতনতা আনানির কা চেষ্টা করুরি। হানতে কিয়া কা ধর্মহান আনানির চেষ্টাহান, পয়লা যদি আমি কোনো জিনিস আহানরে বিশ্বাস করিয়ার, বিশ্বাসে মিলায় কৃষ্ণ বুলতারা। হানতে ও কৃষ্ণ বা পরমাত্মার লগে তিলনি বা হাবিত্ত ডাঙর কাম আহান করতে গেলেগা আমারতা বিশ্বাস লাগতই। যে মানু বিশ্বাস আছে, ও মানু তা মুঙেদে কাম করে পারতারা, এহান আমি দেখিয়ার ইতিহাসে প্রমাণ করে। হানতে সমাজে বিভিন্ন শ্রেণীর মানু আছি, আকতাই বিশ্বাস করে পারতারা, আকতাই বিশ্বাস করে নারতারা। যে মানু বিশ্বাস করে নারতারা, ও মানু তা হয়তো অবিশ্বাসী, কিন্তু আমি যে তারে নাস্তিক বুলিয়া মাতিয়ার, ওটাও কিন্তু বিশ্বাস করতারা যে তা কোনো আগরে বিশ্বাস না করে। তার মানে ওগো বুলিয়া ফিলিয়া তা কিন্তু আস্তিক মানু আগ। কিন্তু হাবিত্ত ডেঞ্জারাস মানু ওইতা ও মানু যেগই নিজে হার না পাসে অথবা হার পানির চেষ্টা না করে অথবা মানুরে ভুল জিনিস আহান যদি তুলে দের, ওহান অইলে ও মানু ও সমাজর কা, রাজ্যর কা, দেশর কা, সর্বোপরি আমার বিষ্ণুপ্রিয়া মণিপুরী জাতিগোষ্ঠীর কা ওগো শত্রুগ হিসাবে নিজে তার ব্যবহার ওহানলো পরিচয় দের। হানতে আমিও যেবাকা ধর্ম এহানরে টিকিয়া থনার কাজে, ধর্ম এহানর সঠিক জাগা আহানাত যাকগা বুলিয়া, হাবিয়ে তিলইয়া মুঙেদে আগুইক বুলিয়া যেবাকা কাম করো, ও সময়হানাত আমার সমাজর ভিতরে বিভিন্ন সময় বিভিন্ন বিভেদকামী মানু তাঙর যে সক্রিয়তা দেখাইতারা, ওহান কিতার কা ধ্বংস করানির কাজে, ওহানরে জাতিগোষ্ঠী এহানরে এক অইয়া আছি ওহানরে যাতে এক অইয়া থা নারানির ওহানর কা চেষ্টা করতারা, সচেষ্ট অইতারা। আমার শ্রদ্ধেয় মানস দাই যেহান মাতলো, যেমন পঞ্চ বিষ্ণুপ্রিয়া মণিপুরী। হানতে পঞ্চ বিষ্ণুপ্রিয়া মণিপুরী শব্দ এগো মেলাগো মানুয়ে হার পেয়া, হার না পেয়া ব্যবহার করতারা। হার না পেয়া ব্যবহার করতারা, ওটার সংখ্যা ইয়াম পারা উচিত। কিয়া বুললে, আমি জিনিস আহান হুনলে ওহানরে বারে বারে মাতানি মনেয়ার বা ওহানরে ব্যবহার করিয়ার। কিন্তু পঞ্চ বুললো হানতে পাঁচগর ভিতরে আটকিল, পাঁচগর বারেদে যে আর কেউ তিনগো, তিনহান গোষ্ঠী আছে, ওটা নুকুলিয়া গেলাগা, ওটা বিষ্ণুপ্রিয়াত নাইলা। হানতে যেহান এবাকা আমার জাতিগত গণনার যেহান হাবিত্ত ডাঙর গুরুত্বপূর্ণ ব্যাপার আহান আছে, এহান এটা আমার বিষ্ণুপ্রিয়া মণিপুরী, এহানরে আমি তুলিয়া ধরানি, এহানরে ঠিক থইতে গেলেগা আমি পঞ্চগত্ত পাহুরিয়া হাব্বি বিষ্ণুপ্রিয়া মণিপুরী, হাব্বি মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী। এ জাগাহানাত আনি লাগতই, এপেই আইতে গেলেগা রাজার গাং, মাদই গাং, এই যে বিভেদ যে আলোচনা আছে, মাদই গাঙর কোনো কথা না হুনতাঙাই, মাদই গাঙর কোনো কিছু না ছাপেইতাঙাই, মাদই গাঙ অইলে কমিটিত না থইতাঙাই, মাদই গাঙ ওই প্রস্তাব দিলে ঔহান আমি স্বীকার না করতাঙাই। এ ধরনের যে মানসিকতা ঔতা তুলানি, ঔতা সমাজে না থানির কা আমি হাবিরে আতজোড় করিয়া অনুরোধ করুরি, কিয়াকা মাদই গাঙ, রাজার গাঙ হাবিয়ে তিলইয়া চলানি এবং সমাজহানরে মুঙে আনানি। মি কিয়া মাদই গাঙ বুললু, এপেইও প্রশ্ন করতাই, অনেক গিরিগিথানি মোরে বক্তব্য দেইয়াও প্রশ্ন করতাই, তি কিয়া মাদই গাঙ শব্দহান আনলেতা। হাতে মি অভিজ্ঞতাত্ত মাতুরি, বারো মোর কথা বিশ্বাস না করলে গিরিগিথানি প্রমাণ করবাং। আমার ত্রিপুরা রাজ্যে যেবাকাত্ত বিষ্ণুপ্রিয়া মণিপুরী লেরিক নুকুলেছে সরকারি খরচে, ঔ ম্যাগাজিনহান অক বা যে স্কুলর লেরিকহান অক, মি যেবাকা ব্যক্তিগতভাবে ল্যাঙ্গুয়েজ সেলে হমানির আগ পর্যন্ত ঔপেই কোনো মাদই গাঙের কোনো লেখা, কোনো কবিতাহান, কোনো গল্পহান, কোনো কিত্তাহান, কোনোদিন না দেছি, না ছাপাছি। আসামেতে নেইগো নেইগো, ত্রিপুরার ক্ষেত্রেও আমি মাতুরিতা। আমি হমানির পরে, আলোচনা করানির পরে, বিভিন্ন মিটিং মিছিল আমার ভিতরে করানির পরে, কথাহান তুলানির পরে এবাকা খানি খানি লেখা হমানি অকরল, এহান শুভ লক্ষণ আহান। আমি আশা করিয়ার আগামী দিন এহাত যে মানু, যে যোগ্য নেতৃত্ব, সমাজহানরে নেতৃত্ব দেনার কা মুঙে আগবাড়িয়া আহেছি, নেতৃত্ব দিতাই বিভিন্ন সংগঠন, বিভিন্ন নামে সংগঠন আছে, ঔতাই যেবাকা কাম করতাই ঔবাকা আমি বিশ্বাস করিয়ার এ বর্তমান প্রজন্মের যে সংগঠন নেই, যেতা সাংগঠনিক দায়িত্বে থাইতাই, তাঙু হাব্বি মানুরে কলকরিয়া আমার জাত এহান আকখান এবং এ জাত এহানরে মুঙেদে আগুইয়া তুলানি এবং আমি গৌড়ীয় বৈষ্ণব এ জিনিস এহানর প্রতিষ্ঠা এহান মুঙে থইতাই এবং আমার নিজস্ব আচার ব্যবহার, নিজস্ব সংস্কৃতি, কৃষ্টি আছে, ঔতারে জিংতা করিয়া থনার কাজে প্রচেষ্টা গ্রহণ করতাই বুলিয়া মি বিশ্বাস করুরি। বারো হাবিরাং এহানেই অনুরোধ করুরি, হাবিয়ে আমার নির্দিষ্ট যে কৃষ্টিকলা, আমার যে কালচার, আমার ব্যবহার, আমার কথাবার্তার ধরন, এতারে বজায় থনা এবং এনকালচারেশন, একালচারেশনের ক্ষেত্রে আমি বাইরা কালচার ঔহান কতিহান নিতাঙাইগা ঔহানও আমি হিসাব করিয়া চলানি দরকার। এবং খাদ্য যেতা আমি খেইতাঙাই, আজিকালি আমি ওপেন দেখিয়ার বিভিন্ন ব্যক্তি যেতা সমাজে দায়িত্বপূর্ণ জায়গাত আছে, ঔ ব্যক্তি ঔতাই সমাজে যেহান না করের বুলিয়া মনে করেছি, ঔসারে আমি যেতা হমা দিয়ার ঔ জিনিস ঔতা পর্যন্ত ভক্ষণ করতে আলইয়া না দিতারাগা। এসাদে যেপেই আমি খবর পেয়ার, লেখার মধ্যে নুকুলের, ঔহান সমাজর পক্ষে অত্যন্ত লজ্জার ব্যাপারহান, লাজ পানির থক ব্যাপারহান এবং ঔহান কোনো গর্বের ব্যাপারহান নাগই। এবং আমার সম্পর্ক ক্ষেত্রেও ঔ আমার যে নির্দিষ্ট রীতিনীতি আছে, ঔতা মানিয়া চলানির কাজে মি আগামী যে শৌ আইতারা হাবিরাং মি অনুরোধ করুরি। এবাকা জিঙ্গা আমার নিকুঞ্জ সেবাশ্রম, নিকুঞ্জ সেবার যে লেরিকহান নুকুলতই, ঔহান ত্রিপুরা, বাংলাদেশ, আসাম, তাছাড়া অন্যান্য রাজ্যর যেতা বরিষ্ঠ লেখক আছে, তাঙুর বিশেষ করে ফিলোসফিক্যাল আইডিয়া, ধর্মীয় ধারণা এবং আমার বিষ্ণুপ্রিয়া মণিপুরীর ঐতিহ্যের যে মূল শিরোমণি যেতা আছে, ঔ মানুর সম্পর্কে বা আমার দার্শনিক যে চিন্তাধারা আছে, ঔতা লেরিক ঔহানাত নুকুলতই। আমি বিশ্বাস করিয়ার এ লেরিক এহান বিষ্ণুপ্রিয়া মণিপুরী যে দর্শন, ফিলোসফিক্যাল অ্যাসপেক্ট ঔহান হবা করে তুলিয়া ধরে পারতই এবং যে ভক্তমানাই লেরিক ঔহান তামকরতাই অন্ততপক্ষে যে দহিনাহান 200 টাকা করে আমি মেম্বারশিপ কালেকশন করেছি বা করিয়ার বা কোনো গিরিগিথানি যদি মনেয়ার যে আমি এই নিকুঞ্জ সেবা লেরিক এহান নুকুলতে আমি সাহায্য করতাঙাই, করিয়ার বা করতাঙাই বুলিয়া যদি মনে করতারা, হাব্বি ভক্ত গিরিগিথানিরাং আমি তাঙুর সাহায্যও চেয়ার। বারো আমার যে দৈনন্দিন জীবনে যে খরচ করিয়ার, এপেইত্ত হুক্কাং অংশহান যদি আমি দেবকর্মে, ঐশ্বরিক কর্মে, পারমার্থিক কর্মে যদি আমি দান করে পারিয়ার, এহানও মহা পুণ্যফল আহান, যেহান মানুরে মানু হংকরানির যে কামহান, ঔপেই কামে লাগতই। ঔহানলো হাবি গিরিগিথানিরে আমি অনুরোধ করি, আপনাগাছি মতামত দিক, আপনাগাছি সাহায্য সহযোগিতা, তন মন ধন, হাবিতালো আমারে সাহায্য করিক। এপেই কোনো বিভেদ নাগই, এপেই সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজহান এক অইয়া আমার কৃষ্টি, আমার যে চলাফেরা, আমার যেতা পথ প্রদর্শক, তাঙুরে সম্মান করানির, তাঙুরে মুঙে থনার, তাঙুরে আমার সমাজহানাত কিয়া লুক নাটক দেখি মানু আহ, নেই অইতইতা, আছে ঔ মানুগরে আমি কিয়া পিঠিত থইতাঙাইতা? ঔ উসাদে যে মহান ব্যক্তিত্ব আছে, ঔ ব্যক্তিত্ব উতারে পৃথিবীর মুঙে তুলিয়া থনানি, উতারেও বেলিয়া কিগো হিসাবে প্রকাশ করানির যে মহান দায়িত্বহান, এই মহান দায়িত্বহান মুঙে থইয়া আমি কাম করিয়া যিয়ারগাতা গিরিগিথানি। এতেই কোনো ব্যক্তিগত, ভগবত যে কাম, এতেই কোনো ব্যক্তিগত স্বার্থ নেই, এতেই কোনো পানারতা নেই, এতেই কোনো কিত্তাও আশালো কাম করিয়ারতা না, ওই আমি সমাজহানরে সংঘবদ্ধ করানি এবং মুঙেদে কাকেই কারানি, হাব্বিরে তো, তারেও বাদ দিয়া না করি। এতেই আমাদের দেখো গালার, মি অনেক সময় রাধে, রাধে। যে আলোচনা করবি, ওপেও যেমন মোরে বিভিন্ন কটূক্তি বা এই সেই করতারা, ও কটূক্তি করে গিরক ওরেও বা উসাদে গিরিগিথানিরেও মি ভক্তি হমা কাত করুরি। কিয়া কা বুললে কোন দিন, যেমন জগাই মাদার কথা আছে, উসাদেও পরিবর্তন আহান অইতে পারে। যদি সঠিক জ্ঞান, সঠিক সময় আহান আহের, মানু যদি পরিবর্তনর সময় আহান আহের, নিশ্চয়ই পরিবর্তন অইতে। এবং মি ব্যক্তিগতভাবে মোরে কোনোদিন পরিপূর্ণ বুলিয়া মনে করে নারুরি, করানি থক নাইতই, কিয়া বুললে আমারতা হিকানির অনেক কিছু আছে। গিরিগিথানি আপনারা মন্তব্য করবাং, আপনারা উপদেশ দিয়া, উপদেশ উতারে কার্য করানি, কার্যকরী করানি, উতারে বইয়া নিয়া সমাজহানর মুঙে প্রতিষ্ঠা করানি ওহানলতা আমি স্বেচ্ছাসেবী হিসাবে ভগবত উদ্দেশ্যে নিজর স্বার্থ ত্যাগ করিয়া সমগ্র জাতিগোষ্ঠী আহানরে চিন্তা করানি, তার সঠিক ফিলোসফিক্যাল অ্যাসপেক্ট আহান আমি দিয়া পারানির কাজে চেষ্টা করিয়ারতা। গিরিগিথানি, নিকুঞ্জ সেবার পয়লা এপিসোডহান আমারতা নুকুলতই। পরবর্তী এপিসোড আহানরকাও গিরিগিথানি আপনার কাছে লেখা জমা দিয়া পারিয়ার। আমি এহানরে, এ যে পর্যায়ক্রম এহানরে চালিয়া থনার চেষ্টা কররাং। আন্তর্জাতিক ভ্রাতৃত্ববোধ, শুধু আমি ভারতবর্ষর ভিতরে নাগই, ত্রিপুরা, আসাম, এ দুই রাজ্য নাগই, আমার ভারতর বাইরে যে বাংলাদেশ এবং মি দেখলু যে আমারতা কানাডাতেও আমার মানু কুলিপাড়ার লোক আছি, তাহুর লোকও আমি সম্পর্ক করিয়া, মানে আন্তর্জাতিক যেহান মাতেছি, এহানরে হুত্তুমেও আন্তর্জাতিক ওহান কাজে পৌঁছানি, ওহানর কাজে আমি কাম করিয়ার। হান্তে এহান গিরিগিথানি হুদ্দা যে আমি পাঁচগো, 10গো, 100গো মানুর কামহান নাগই, প্রত্যেক বিষ্ণুপ্রিয়া মণিপুরী যে মানুগো, যে ওই ভগবত উদ্দেশ্যে বা মহান উদ্দেশ্যে কাম করানি মনার, মানুর কাম করানি মনার, আমার সংস্কৃতির কাম করানি মনার, ঔসাদে জ্ঞানী গুণী এবং যেগো মানুর কা কিত্তাও করানি মনার, দৌর কা কিত্তাও করানি, ওগোর কা এই ভগবত সংঘ প্ল্যাটফর্মে গিরিগিথানি হাব্বি যোগদান করে আমার লগে এতেই কোনো লুকাচুরি, কোনো আগর বিরুদ্ধে কথা মাতানি এমন কোনো জাগা না, ওই আমি হাবিরে কাম করানি মনেয়ার। আগামী দিন যেহান মাতলো আমার শনিচরাতে একাদশীর যে পর্বহান, আমি এতে রাতি জাগরণ করিয়া বিভিন্ন লেরিকুলা, গীতা পাঠক, ভগবত পাঠক থাইতাই তাঙর আলোচনা অইতাঙাই যে একাদশী কিয়া দরকার, এই সমস্ত ব্যাপার লইয়া ডিসকাস মেলাগো আলোচনা অইতই, উপেই পারলেও গিরিগিথানি যোগদান করবা, উপেই যেগই যেসাদে পারিয়ার, ওসাদে আমারে সাহায্য করানির বিনীত অনুরোধ থাইল। হাবিরে গিরিগিথানি, হাবিরে নমস্কার ভক্তি কাতকরুরি, হাবির পাংলা, হাবির উপদেশ, বারো হাবির চরণ রেণু পানা মনেয়ার আমি এ চৈতন্য ভাগবত সংঘ যেহান, এহান আপনার কাছে সাহায্য সাপোর্ট লইয়া মুঙেদে কাম করতে সমাজর হাব্বি মানুর কা। এহানেই মোর লমুরিয়া কথা, হাব্বি হবা ইয়া থাকা, বারো বারে তিলইতাঙাই, এসাদে আলোচনা করানির কা। ভারত বাংলার আমার ভক্ত মানাই হাব্বিয়ানে আমারে কমেন্ট করতারা, নিহারিকা সিংহ, ব্রজগোপাল, আমার ওয়ার্কিং প্রেসিডেন্ট ব্রজগোপাল দা, নিহারিকা দিদি, বসুমতী দিদি, প্রহ্লাদ সিংহ গিরক আহেছিল গো। প্রহ্লাদ সিংহ গিরকরে নেটওয়ার্ক প্রবলেমে নুকুলের। আগরতলার প্রহ্লাদ সিংহ গিরক হমানি মনার হান্তে তারে আমি অ্যাড করলু। বৈষ্ণব গিরিগিথানি, চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনর সিদ্ধান্ত লইয়া নিকুঞ্জ সেবাহান নিকুলতই এবং ধর্মনগরে শনিচরাত আমার একাদশীর যে ধর্মসভাহান অইতই, মনে অর আগামী একাদশী অথবা পরের একাদশীতে জাগরণ অইতই, ভারত বাংলার বৈষ্ণব মিলিয়া আমি ধর্মসভাহান, আমি ভারত বাংলা নাগই, ভারতবর্ষের আসাম এবং ত্রিপুরা এবং হাবিয়ানরে ভক্তি কাত করিয়ার নিজর ইতিহাস হবা করে পাকরিক, নিজর ধর্মহান হবা করে হারপেক, পিছেদে সমাজ সেবা। অথবা যদি হারপানি মনেইতারা তাইলে চৈতন্য ভাগবত সংঘে জড়িত না, কারণ ধর্ম সম্বন্ধে, সমাজ ইতিহাস সম্বন্ধে হার নাপেইলেও গিরক সমাজর কাম করে নোয়ারে। প্রহ্লাদ সিংহ গিরক আহিলাহানতে, প্রহ্লাদ সিংহ গিরকে দুহান আহান টটরিয়া, যে গিরকগই আমারে সব সময় পাংলাক করে, ধন, জন, প্রাণ হাবিল। আমার মুখ্য উপদেষ্টাগ বুলিয়ারগ আমার ত্রিপুরার। প্রহ্লাদ সিংহ গিরকে কথা আহান দুহান মাতক, নিকুঞ্জ সেবা আহানাত প্রহ্লাদর পাংলাক লাগতই, একাদশী ধর্মসভা আহানাত প্রহ্লাদর পাংলাক লাগতই এবং প্রহ্লাদে কথা আহান দুহান মাতে দিয়া হাবিরে ধন্য করে দে। রাধে রাধে। জয় রাধে। রাধে রাধে প্রহ্লাদ দা। রাধে রাধে প্রহ্লাদ দা। জয় হো, জয় রাধে, জয় রাধে। এই ভক্তবৃন্দর আজি শ্রীকৃষ্ণ ভাগবত সংঘর সৎ কর্ম, সৎ ধর্ম, সৎ নীতির কারণে আজি মি ব্রজর, আজি স্বর্গ মধ্য পাতাল বাংলাদেশ ইনা পৃথিবীর ব্রহ্মাণ্ডর বুকর মাঝে আমি মি শ্রীমতী রাধারে মি সেবা করুরি জিনিস উহান আজি পূর্ণচলপা ডাঙরিয়া ওজা গিরক, আজি মানস সিংহ গিরক, ডক্টর মানস সিংহ গিরকর কৃপা গুণে আজি মি শ্রীমতী রাধার আজিকার যে লাইভ এহান আর ইয়তে আছে আমি ডিউটি আনলো মই আছে আজি এ সভা আহানাত তিলনির কা বুলিয়া অইলু, তারপরে খানিঙ্গ অসুবিধা আছে রে মি আজি তিলনা লুয়া নাইলে ধর্ম নগরে জানার মোর ইয়া হইলো কালিকার একাদশী আন। তারপরেও কিহান হইলো মি আজি হাব্বির মঙ্গল কামনা করি আছে রে মোর নিধুর বনর, এমারে এ ফিজেতে তাতে এবা কর্মজন্মত আসিল আনতে, না দোষ আনতে, তাহলে মি নিধুর বন আনাত হমা নাই রিয়া, নিধুর বন আনার মুংহানাত আই আছে রে আমি বাউন্ডারিগর বাইরে, নাহি নিয়াতে মি নিধুর বন আনা নাম আউরিয়া হাব্বির ভিক্ষা, আসাম ত্রিপুরা বাংলাদেশর শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, ভক্তবৃন্দ হাব্বি পুঞ্জি পালকা বুলি আমি নিধুর বনর দামর কাদাত আসু গো মি যে জাগা আনাত মোরে রাধারানী আদেশ করিয়াছে রা, নিধুর বনহান সেবা কর বুলিয়াছে রা, মি যেপে যুগল দর্শন পাসু, যেপে গুরু দর্শন পাসু, যেপে আজি গঙ্গা দর্শন পাসু, এ দামহান ইলতাই, এরে পেয়া আহিয়াছে রা, এবেতে বাতে বাউন্ডারিগর বাইরে আনতে নাও দেখতারা, এ বাউন্ডারিগর ভিতরেও এরে ফুল সাত আছে, আছে, এহান হগদে, আজি হ্যাঁ, মি দেহুয়ান আনলো, মি এবার বাউন্ডারিগর বাইরে রে। নিধুর বনে রুয়াসু ফুল। আদার ওয়া নৌদে ইয়ার, প্রহ্লাদ আদার ওয়া নৌদে ইয়ার। হ্যাঁ? আদার ওয়া নৌদে ইয়ার, ইমে টটরিয়া জাগা। হায়, হায়। সেই কারণে আজি যেহান দিরুদা বারো হাব্বিয়ান তিলই আছে, এহান সভান অসি, সভান তিলনিতে খৌরাঙে আসু। এহানর কা মি অধমে ওই নিধুর বনর ধামে শ্রীমতী রাধার চরণ ধরিয়াছে রিয়া। আজিকার আমার সংঘগ পুঞ্চি পালক এগই আমার মোর গুরু সাধু ঠাকুর ভুবনেশ্বর আজি হাব্বি ইমা বাবা হাব্বি পুঞ্চি পালকা গুরু স্থান আজি পুঞ্চি পালক আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তবৃন্দ হাবিহান আগুইয়া কাকেই কারিয়া গজেদে কাকইয়া কারিয়া জিজ্ঞা পিছিদে না লইক। এ তত্ত্ব গুণ জ্ঞান রস এতা হারপেক আদে ভবিষ্যতে হাব্বি সমাজর মাঝে শ্রেষ্ঠ, আজি আমি বৈষ্ণব সমাজ এহানর গজে শ্রেষ্ঠ সমাজ নেই, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান আজি ইঙাল ইঙাল করিক হাব্বিয়ে তিলইক আতে আতে ধরিয়া হাব্বি নিকুঞ্জ সেবা বইহান ছাপা চলের নাই লমনি পথে। এহানাত নিকুঞ্জ সেবা ত্রিপুরাত্ত খানি মানি আমারে সাহায্য না করলে তো অসুবিধা হইতা হয় না। হাব্বিতা ওইতো ওইতা কিত্তাও নেই। ও নিকুঞ্জ সেবার কাও আপ্পানো প্রভু রাধারানী থাইলে আপ্পানো ওইতো ওই কিত্তাও নেই। হরি বল, হরি বল, হরি বল, রাধে রাধে। রাধে, রাধে, রাধে। প্রহ্লাদ আছে মা, এটার চিন্তা নেই। ওটা কিত্তাও না কই, আন্দে, হাই। হাই দে। আজি আসাম ত্রিপুরা বাংলাদেশে মোর নিধুর বনর নাঙে নাম চুটি আন হুনকা হাব্বিয়ানে। হরি বল, দে দে। আজিকার পুণ্য দিন দশমীর দিনে নিধুর বনর পুণ্য ধামে হে অধম দাস রাধা প্রেম দাসে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর নিঙে রাধা রানীয়ে চরণ দিয় হান দিয়া দেনে ভক্ত মানাই সেবা পাকা। আসাম, ত্রিপুরা, বাংলাদেশ, পৃথিবীর কোণে থাদেশ, বিষ্ণুপ্রিয়ার ইমার জিয়াতে হবে। রাধা কৃষ্ণ গুণমন্ত্র জপে হবে নিরন্তর। অধম দাসে মাগুরি মি ভিক্ষা। রাধার চরণ ধরিয়া আজি মাগুরি মি অধম দাসে। রাধার চরণ ধরিয়া আজি মাগুরি মি অধম দাসে। ভক্ত মারাই পুঞ্চি পালকা। যুগে যুগে যুগল চরণ পাকা, সেবা দাসী হাবি অকা। গুরু কৃষ্ণ বৈষ্ণব সেবা দাসে। হাবি ভক্ত তিলয়া আতে আতে দৌড়া। শ্রীকৃষ্ণ চৈতন্য জপে। একাদশীর পূর্ণ দিনে তিলই তাঙাই গুরু বৈষ্ণব হাবিহানে। নালই তৈতা বিষ্ণুপ্রিয়া ইমার সমাজ। নালই তয়ে বিষ্ণুপ্রিয়া ইমার সমাজ। হরি বল, রাধে রাধে। রাধে রাধে। রাধে রাধে। হানতে মিও বাক্কা ধ্যান পাসুগো। হ্যাঁ। হানতে কালি একাদশী, নেক্সট একাদশী নাইলে পরের একাদশী শনিচারা দেখাইতই। হায়, হায়, ঠিক আছে। আমি দিনহান বেলিয়া তোরে বাগিতাঙাই, রাতি জাগরণ অইতই, পরের দিনে পারান না। ও, হায়, হায়। আসাম ত্রিপুরার লেরিকুলা আমার ধীরুবাবু সিংহ এরে, 1 নম্বর লেরিকুলার আমার কৈরেং খুলাকপা ধীরুবাবু সিংহ, 2 নম্বর লেরিকুলাগ মধুমঙ্গল, রাধে রাধে। 3 নম্বরগ সঞ্জু, 4 নম্বরগ মানস। হ্যাঁ, জয় রাধে। তারপরে ইশালপাগ 1 নম্বরে প্রহ্লাদ সিংহ, রাধে রাধে। রাধে রাধে। বিদায় নিয়ার, রাধে রাধে। হায়, হায়। জয় রাধে, রাধে রাধে। রাধা কৃষ্ণ। বলো প্রেম সে। হরি বল। হায়, হায়, রাধে রাধে।